Working to calm fears. 두려움을 진정시키기 위해 노력하고 있습니다. Calm을 보시면 바다나 날씨 등이 고요한, 잔잔한, 마음이나 기분 등이 평온한, 차분한, 동사로도 쓰이죠. 가라앉히다 또는 가라앉다. 가라앉히다, 가라앉다. 명사로 쓰여서 잔잔함, 고요, 차분함, 침착 이런 뜻으로 해석할 수 있겠습니다. Stay calm. 침착함을 유지하다. Stay calm. 잘 쓰이죠? Stay calm. Stay calm. 침착함을 유지하다. Have some tea. 차 좀 마셔봐. Have some tea. It'll calm your nerves. 그것이 마음을 진정시킬 것이다. 즉, 마음이 진정될 거야. 이때 calm은 그렇죠. 가라앉히다라는 타동사를 쓰였죠. It'll calm your nerves. It'll calm your nerves.